వెల్కమ్ టు మై ఛానల్ ఫ్రెండ్స్. ముందుగా ఫస్ట్ టైం నా ఛానల్ చూస్తున్నట్లయితే ప్లీజ్ సబ్స్క్రైబ్ చేయండి, పక్కన ఉన్న బెల్ ఐకాన్ నొక్కండి. నా వీడియోస్ నోటిఫికేషన్స్ మీకు అప్డేట్లో వస్తుంటాయి అన్నమాట. ఈరోజు గుంటూరులో ఉన్న పక్షుల కేంద్రానికి నేను వెళ్తున్నాను. అక్కడ ఎలా ఉంటుంది లోపల ప్లేస్ అనేది కూడా నేను ఒకసారి మీకు వీడియో చేసి చూపిస్తాను. సో ఇంకెందుకు ఆలస్యం, వీడియోలోకి ఎంటర్ అవుతుంది. చూసారు కదా ఫ్రెండ్స్, దిస్ ఈజ్ మై వీడియో. ప్లీజ్ నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. ఇలాంటి కొత్త వీడియోస్ అనేవి నేను మీకు అప్లోడ్ చేస్తుంటాను. సో అంటిల్ దెన్, దిస్ ఈజ్ వెంకటేష్. బాయ్.